మాతే నాకు మిగిలి ఉంటదా బట్టట్టుకుంది కదరా మీ చెల్లి ఏంటండి అయ్యి ఇక్కడ ఎక్కడ ఏం చదువు అండి దుబాయ్ లో ఉంటది బాబుతో బాగుంటుందని చెల్లి ఆ చెయ్యండి మా చెల్లి మరి డో పడిపోతుంది దుబాయ్ లో అండి మా చెల్లి దుబాయ్ లోని దుబాయ్ లోని అలా చూడకండి మా చెల్లి దుబాయ్ లో వంటలు చేస్తుందండి మీ చెల్లి దుబాయ్ లో వంటలు అందుకే నల్లగైపోతుందా దుబాయ్ లో పొయ్యిలు ఉంటాయా కాదండి పోగట్టేసుకుంటా దుబాయ్ లో పొయ్యిలు ఉంటాయమ్మా అంటే ఆవిరికండి ఆవిరిక అంటే అక్కడ పొయ్యిలు మరి గ్యాస్ బోర్డు కదా అయ్యి ఏసీలు ఉంటాయి అంటున్నారు ఏసీలు ఉంటాయి కానీ నలగైపోతుందా ఇక్కడికి వచ్చి ఫిట్టింగ్ చేసుకో అక్కడ పోయి మీద వండుతుందా గ్యాస్ సింగిల్ గ్యాస్ మళ్ళీ అలా కాదు కానీ గమ్మా చెల్లెంది కదా అందుకే మూతి రంగు చేసుకుంటాం చూడలేదా ఏమంటే అలా కాదు మా చెల్లి వాళ్ళ అత్తగారు పోవాలండి మీ చెల్లి అత్తగారు పోతే మీ చెల్లికి ఏంటి లాభం అలా కాదండి ఇదిగో మా చెల్లి యాత్ర పడలేకపోతుందండి బాబు పాపం ఏ ఇంకా బాగుండేది అంత ముందు ఇంకా బాగుండేది అండి ఇద్దరు కలిసి ఎత్తలా ఉంటారండి అంత లాభం అయ్యి బాబు ఏదైనా బాధేసింది మాకు మీకు బాధే బాధ అంటే పాపం మా చెల్లెత నీకు బాధే మీ చెల్లి నువ్వు చేయమొకలా ఉన్నారా మేమిద్దరు మా చెల్లి ఒకలా మీ చెల్లి మొక్కలు నలిపేసుకుంటుంది ఊరికే మొక్కలు నలిపేసుకుంటుంది అంటే మొక్కలు దొరచి ఉంటదండి అంటే కోయిటలో నీళ్లు పడతలేదు మీ చెల్లి డ్రెస్ కూడా చూడండి పచ్చ పచ్చ వేసుకోవచ్చు మీ చెల్లి జబ్బలేవా స్టూడెంట్ పిల్ల కదా ఎంత పిల్లకి ఎన్ని సంవత్సరాలు ఎన్నో కాదు మొన్నే పుట్టినరోజు అయింది మొన్న పుట్టినరోజు అయింది ఇదిగో మా చెల్లి అల్లకారు పోవాలి ఏదో మార్గం చెప్పండి నేను చెప్తే అలకెత్తలేదు ఇదిగో నేను చేసి చెప్పుకుంటే చాలా బాగుంటాయి ఇదిగో మా ఎత్తగా అలా ఉంటది
తోటకూర గౌరవం కాదండి, అతిథి దేవోభవ అన్నారు కదా, మీరందరూ అతిథులే కదా మాకు, అంతకు మర్యాద. ఏ పొద్దున కయ్యాన్ని పదలు కూడా సమోలేస్తారు. ఉంటదన్న కదా మీ చెల్లికి బాల్లో ఏమి లేదు చెల్లి మీద బాతు మెత్తందే నన్ను వద్దు వద్దంటే
తెలిసి బొగట్ లాగేశాడు మండ. ఇదిగో మా ఎత్తగారు సొత్తు అసలు మంచిది కాదు, మా ఆయన అంతకన్నా మంచోడు కాదు, ఎలాగైనా అమ్మగారి పేరు మీద మనకు అత్త వస్తుందంట, వెళ్ళి చూసుకుందామా, దెబ్బలా పెట్టేసుకుందామా. చిన్నారు కొడు శ్రీ వెంకటరమణ నల్లోడు, నా చిన్నారు కొడుకు సాగ పని చేయడమ్మా, ఆడ పిల్లల జోడు అసలమ్మా, ఆడ పిల్లలు కూడా అసలైతే నేనే తల్లి. పోలే కదని మాట్లాడుకుంటే నోటి వచ్చిన మాట్లాడుకున్నా నేను ఇద్దరమ్మా